بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. أرأيت الذي يكذب بالدين. ޤިޔާމަތް ދުވަހުން ޖަޒާ ދެއްވާނެކަން ދޮގުކުރާ މީހާ ކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމުތޯއޭ؟ فذلك الذي يدع اليتيم. ފަހެ އެއީ ޔަތީމް ކުއްޖާ ކޮއްޕާ ދުރަށްލާ މީހާއޭ. ولا يحض على طعام المسكين. އަދި މިސްކީނުންނަށް ކާން ދިނުމުގެ މައްޗަށް ބާރު ނާޅާ މީހާއޭ. فويل للمصلين. الذين هم عن صلاتهم ساهون. ފަހެ އެއުރެންގެ ނަމާދާމެދު ޣާފިލްވެ ތިބެ، ނަމާދުކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. الذين هم يراءون. އެއުރެންނީ ހަމަ ކަން ދެއްކުމަށް ނަމާދުކުރާ މީހުންނޭ. ويمنعون الماعون. އަދި ހިފާގެންގުޅޭ ތަކެތި މީހުންނަށް ނުދީ މަނާކުރާ މީހުންނޭ.